엄청 이쁘지? 네 나무류에 눈 쌓인게 예뻐요 그치 어 소나무여 눈 쌓인가봐요 지금 당장 타고 싶다 이거 누워서 이거 이거 할래? 눈꽂히면 눈꽂히면 뭐야? 눈꽂히면 아빠가 해주신대 뭘요? 눈 놀이하라고 민지아 우리 누워서 이거 구입할래? 나 이거 다리에게 좀 누워서 부비부비 해도 돼요? 부비부비 해도 되지 여기는? 차가 안다니니까 그럼 이만 잠시만 기다려야 되지 눈 오면 차 하나도 안다녀 여기는 부비부비 해도 돼